నా పేరు కుటుంబరావు అండి. నేను రీజనల్ డైరెక్టర్ని డైకిన్ ఎయిర్ కండిషనింగ్ ఇండియా ప్రైవేట్ లిమిటెడ్ రీజనల్ ఆఫీస్ నుంచి వచ్చాం. ఇవాళ మాతో పాటు మా మేనేజింగ్ డైరెక్టర్ మిస్టర్ కమల్జీ జావా గారు, మిస్టర్ సంజయ్ గుల్ గారు ఉన్నారు. మేము ఇక్కడ మియాపూర్ క్రాస్ రోడ్స్ దాటినాక రతన్ ఎయిర్ కండిషనర్స్ అనే ఫుల్ లైన్ సొల్యూషన్ ప్లాజాది డైకిన్ది ఓపెన్ చేసాం. ఈ ఫుల్ లైన్ సొల్యూషన్ ప్లాజాలో మీకు కావాల్సిన అన్ని స్ప్లిట్ ఎయిర్ కండిషనర్స్, క్యాసెట్స్, డక్టబుల్స్, విఆర్వి, మన డీప్ ఫ్రీజర్స్, చిల్లర్స్ అంటే డైకిన్ తయారు చేసే ప్రతి ప్రోడక్ట్ మీకు ఇక్కడ అందుబాటులో ఉంటుంది. ఇవన్నీ లైవ్ డెమోన్స్ట్రేషన్ ఉంటుంది. ఈ లైవ్ ఎయిర్ కండిషనర్స్ చూసి ఇప్పుడు మన వచ్చే పండగలు సంక్రాంతి, దసరా కానీ దివాళీకి కానీ మీకు కావాల్సిన ఎయిర్ కండిషనింగ్ ఇక్కడ మంచి ఫైనాన్స్ స్కీమ్స్ కానీ మన క్యాష్ బ్యాక్ కానీ గ్రీన్ ఎక్స్చేంజ్ ఆఫర్స్ అంటే 6,000 రూపాయలు మీకు పాత ఏసీ ఇస్తే కొత్త ఏసీలో పాటు తగ్గిస్తాం అన్నమాట. సో ఇవన్నీ ఆఫర్స్తో మీరు ఈ దసరా దివాళీకి తీసుకుని ఆనందించాలని కోరుకుంటున్నాను. థ్యాంక్ యూ.